އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ބުނެލާނީ، އަނެއް ބަގީޗާ ހައްދަން ބޭނުންވާ ބޭފުޅުންނަށް އެންމެ ފަސޭހައިން ހެއްދޭނެ ގަހަކީ މަނީ ޕްލާންޓްސްއޭ. އިނގޭތޯ؟ އެގޮތުން ހިންގަވާ އަޅުގަނޑާ އެއްކޮށް މިއަދު މަނީ ޕްލާންޓްސްއާ ބެހޭ މައުލޫމާތުކޮޅެއް އަޑުއަހާލަން. އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހެވަންއަށް މަރުޙަބާ. މީ ގޯލްޑަން ޕޯތޯސް. މީގަ ހުންނަނީ ވެރިގޭޓެޑް ވައްތަރެއް. މިހިރީ ނޫންތޯ؟ ފަތްތަކުގަ އެބަހުރި ނޫންތޯ އެ ވައްތަރު؟ ދެއްތޯ؟ މީ ދެން މިހިރީ މާބަލް ކުއިން ޕޯތޯސް. މީގެ ފަތްތައް މައްޗަށް މިހެން ބޮޑަށް އަރާވަރަކަށް ބޮޑެތިވަމުން މިދަނީ. ދެން ބައްލަވާ މިހިރީ ޕޯތޯސް އެންޑް ޖޯއި މިއަށް ކިޔަނީ. އިނގޭތޯ؟ މީ ވަރަށް ރީއްޗެއް ނޫންތޯ މީގެ ފެހިކަން ހުންނަލެއްވެސް. ތަފާތު ވައްތަރެއް މީ. ދެން ބައްލަވާ މިހިރީ މީ މަންޖުލާ ޕޯތޯސް މީއްޗަށް ކިޔަނީ. މީގެ ވަރަށް ރީއްޗެއް ނޫންތޯ މީގެ ޝޭޑްތަކާ އެއްޗިހި ދެއްތޯ؟ އަޅުގަނޑު އަދި ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން އަނެއް މި ގަސް ހެއްދުމާ ބެހޭ ވަރަށް ފަސޭހަ ގޮތްތަކެއް. މިއޮތީ އަނެއް މަނީ ޕްލާންޓްސްގެ ގޮފިކޮޅެއް. މީތިކޮޅު ހައްދަވަން ޖެހޭ ގޮތަކީ ބުރިކޮށްލަން ޖެހޭނެ. ކޮންމެ ފަހަރަކު ބުރިކޮށްލައްވާއިރުގަ ބައްލަވަން ޖެހޭނެ މީގެ ފަތުގެ ބުޑުން ބުރިކޮށްލަން. ތަންކޮޅެއް ބައިންދާފަ ހަމަ ބުރިކުރުން. އަނެއްކާސް ބުރިކޮށްލާނެ މިތަނުން. ކޮންމެ ފަތެއްގެ ވެސް ބުޑުން އެއީ މި އިންނަ ތަންކޮޅަށް ކިޔަނީ ނޯޑެއް. މި ތަންކޮޅުން އަސްލު މޫ ފައިބާނެ. އިނގޭތޯ؟ ހަމަ ކޮންމެ ތަންކޮޅެއް ވެސް މިހެން ބުރިކޮށްލައްވާނެ. ދެން މިގޮތަށް މިހެން ބުރިކޮށްލައްވާފަ މީތި ހަމަ ވަރަށް ރީތިކޮށް ފެނުގަ ވެސް ހެއްދޭނެ. އަދި ހަމަ ވެއްޔަށް ޖައްސަވައިގެން ވެސް ހެއްދެވޭނެ. މިހާރު ހައްދަވަންވީ ގޮތަކީ މި ބުރިކުރި ހިސާބު ފެނަށް މިހެން އެއްކޮށްލައްވާފަ. މިހެން އެއްކޮށްލައްވާފަ ފެނަށް ޖައްސަވާއިރުސް ބައްލަވަން ޖެހޭނެ މިބައި ފެނުގަ ޖެހޭ ގޮތަށް. އިނގޭތޯ؟ ދެން ހަމަ މިހެން ޖަހާލާފަ، ފެނަށް ޖަހާލާފަ ބައިންދާތާ ގާތްގަނޑަކަށް 2 ހަފްތާ ތެރޭގަ މީގެ މޫ ފައިބާނެ. މިހިރީ އަޅުގަނޑު އެގޮތަށް ޖަހާލާފަ ހުރި ގަސް. ބައްލަވާ މިހިރީ 2 ހަފްތާ ވީއިރުގަ މިހިރީ އެއްކޮށް މޫ ފައިބާފައެއް ނޫންތޯ؟ ދެއްތޯ؟ ދެން ހަމަ މިގޮތަށް ވެއްޔަށް ވެސް ޖައްސަވާފަ ހަމަ 2 ހަފްތާ ވަރު ވާއިރަށް މީގެ އެއްކޮށް ފުރި ފަޅަން ފަށާނެ. މިހިރީ އަޅުގަނޑު އެގޮތަށް ޖަހާލާފަ ހުރި ކުރިކޮޅުތަކެއް. މި ވަރަށް ފަސޭހައިން ހެއްދިދާނެ އެއްޗެއް އިނގޭތޯ މަނީ ޕްލާންޓްސްއަކީ. އަނެއްކޮޅު މަނީ ޕްލާންޓްސް ވަރަށް ރީތިވާނެ ގޭތެރޭގަ ވެސް ބަހައްޓާލަން، ގޭތެރޭގަ ހައްދާލަން ވެސް ވަރަށް ފަސޭހައިން ހެއްދޭ ވަރަށް ރީތި ގަހެއް މަނީ ޕްލާންޓްސްއަކީ. ބައްލަވާ މިހިރީ އަޅުގަނޑު މި ޕޯލް ޖަހާލާފަ ހައްދާފަ ހުރި ގަސްތައް. ވަރަށް ރީއްޗެއް ނޫންތޯ މި އެއްޗިހި؟ މިވެސް ވަރަށް ފަސޭހައިން ހެއްދިދާނެ ގޮތްތަކެއް. ދެން އަޅުގަނޑު ބުނެލާނީ މާ ގަދަ އަވީގަ ނުބަހައްޓާށޭ. އިނގޭތޯ؟ ކުޑަކޮށް ހިޔާ ހިސާބެއްގަ، އަވި ފުލް ސަންލައިޓް ނުލިބޭ ހިސާބެއްގަ ބެހެއްޓީމަ ރީތިކޮށް މި ގަސްތައް ހެދޭނެ. ބައްލަވާ، މީ މަނީ ޕްލާންޓްސް އިނގޭތޯ؟ މީ އަޅުގަނޑު ގޭ ދޮރުމަތީގަ ހައްދާފަ ހުރި މަނީ ޕްލާންޓްސްތައް. މީ މަތިން ހައްދާފަ ހުރި ގަސްތަކުން ފައިބައިގެން ތިރިއަށް އައިސް މިއޮތީ. ވަރަށް ރީއްޗެއް ނޫންތޯ؟ މީގަ މިހިރީ ޖޭޑް، ދެން މިހިރީ ގޯލްޑަން. ދެ ވައްތަރު މިހިރީ. އަޅުގަނޑު މިތާގަ ވެސް މިއިންދީ އެލުވާލާފަ ހަމަ ޖޭޑްގެ. މީ ވަރަށް ފެހި ވައްތަރެއް ނޫންތޯ؟ މަނީ ޕްލާންޓް ގަހުގެ ވެސް ވެލި ތައްޔާރު ކުރައްވާއިރުގަ ވަރަށް ރަނގަޅަށް ބައްލަވަން ޖެހޭނެ ވެލިގަނޑު ތަންކޮޅެއް ލޫސްކޮށް ހުންނަ ގޮތަށް މީގެ ވެސް ވެލިގަނޑު ހަދާލެވޭތޯ. އެއީ ފެން މާ ބޮޑަށް ހަރުލާފަ ހުރީމަ މޫތައް ހަލާކުވާ ގޮތް ވާނެ އިނގޭތޯ؟ އެހެންވީމަ ގާތްގަނޑަކަށް ވެލި ހައްދަވާއިރުގަ ވެލި ވެއްޔާ ބޮނބިކުނޑިޔާ ހަމަ ކޮމްޕޯސްޓް ތިންބައި ހެޔޮވަރަކަށް އަޅާލާފަ، ހެޔޮވަރެކޭ މިދެންނެވީ ދެން ހަމަ 1:1:1 އެގޮތަށް ހަދާލާފަ ރަނގަޅުވާނެ އިނގޭތޯ؟ ދެން އަޅުގަނޑު ބުނެލާނީ މި ގަހަށް އަޅުގަނޑެއް އަނެއްހެން މާބޮޑު ކާނާއެއް މިއަކަށް ނުދެން މިދެންނެވީ. މީ އަނެއްހެން އަމިއްލަ ގޭގަ ގެންގުޅޭ ކަހަލަ އެއްޗެއް މިއަށް ދެވިދާނެ. އަޅުގަނޑު މި ހަދާ ގޮތަކީ ބޭނުންކޮށްފަ ހުންނަ ސައިފެން އިނގޭތޯ އަޅުގަނޑު ފެނު އަޅަނީ. ރޭގަނޑު ފެނު އަޅާލާފަ އޭގެ ފެން މި ގަސްތަކުގެ ފަތްތަކަށް ޖަހާލީމަ ވަރަށް ރީތިކޮށް މި އޮފު އަރާލާފަ ހުންނަ ކަހަލަ ގޮތަކަށް ގަސްތައް ހުންނާނެ. މިއަދު އަޅުގަނޑާ އެއްކޮށް މަނީ ޕްލާންޓްސްއާ ބެހޭ ރަނގަޅު މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނަށް ހިއްސާ ކުރެވުނު ކަމަށް. އަޅުގަނޑުގެ ވީޑިއޯއަށް ލައިކެއް، ސަބްސްކްރައިބް ކޮށްދެއްވާތި. ދެން އަދި ޝެއާ ކުރައްވާތި. އަދި ބުނެލަން އޮތީ، އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުންވުމަކާއެކު ބައްދަލުވެލާށޭ. އިތުރު ވީޑިއޯއަކުން ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.